އައްސަލާމު ޢަލައިކުމް. އާރްޓީވީ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިވަގުތުކޮޅު އަޅުމެން މި ކުރިއަށްގެންދާ ޚާއްޞަ ޕްރޮގްރާމަކީ ނުވަތަ މިވަގުތުކޮޅު އަޅުމެން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަދާލަތު ޕާޓީގެ ރައީސް އައްޝައިޚް ޢިމްރާން ޢަބްދުﷲ ޖަލަށް ލެވުނުތާ 1000 ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ގުޅިފައިވާ ސިޔާސީ ޕާޓީތަކުން ކުޑައިރުކޮޅެއްގެ ފަހުން ޚާއްޞަ ޖަލްސާއެއް ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އެ ޖަލްސާގެ ކުރިން އާއިލާއިން ޝޭޚް ޢިމްރާން ޢަބްދުﷲއާ ވަކިން ކުރަމުން ގެންދާ އިހުސާސްތަކުގެ ވާހަކަތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން މިވަގުތުކޮޅުގެ ބޭނުން ހިފާނަން. އަދި އަދާލަތު ޕާޓީގެ ރައީސް އައްޝައިޚް ޢިމްރާން ޢަބްދުﷲ ޖަލަށް ލެވިފަ ވަނީ 12 އަހަރުގެ ޖަލު ހުކުމެއް އެމަނިކުފާނުގެ މައްޗަށް އިއްވުމަށްފަހު، 2015 ވަނަ އަހަރުގެ މޭ މަހުގެ 1 ވަނަ ދުވަހު ގުޅިފައިވާ ސިޔާސީ ޕާޓީތަކުން އާދެ، އަދާލަތު ޕާޓީއާ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ އަދި ޖުމްހޫރީ ޕާޓީއާ އެހެނިހެން ސިޔާސީ ބައެއް ފަރާތްތަކުގެ އެހީތެރިކަމާއެކުގަ ކުރިއަށްގެންދެވުނު ޚާއްޞަ މޭޑޭގެ އެއްވުމަކީ، އަދާލަތު ޕާޓީން އިންތިޒާމްކޮށްގެން ކުރިއަށްގެންދެވުނު މި އެއްވުމެއް ނުވަތަ މުޒާހަރާއެއްގެ ގޮތުގަ އަޅުމެން މި ފާހަގަކުރަނީ. މި ދިވެހިރާއްޖޭގެ ތާރީހުގަ މިހާތަނަށް ބޭއްވުނު މަގުމަތީގެ އެންމެ ބޮޑު ހަރަކާތުގެ ގޮތުގަ އަޅުމެން ފާހަގަކުރަމުން ގެންދަނީ. އެތައް ހާސް ދިވެހި ރައްޔިތުންނެއް އަދާލަތު ޕާޓީއާ އެމްޑީޕީގެ ގޮވާލުމަށް އިޖާބަދީ، މަގުތައް މައްޗަށް ނިކުމެ ޝުޢޫރު ފާޅުކޮށްފަވޭ. ސަރުކާރުގެ ތެރޭގަ އޭރު ހިނގަމުން ދިޔަ ކަމަށް އެބޭފުޅުން ތުހުމަތުކުރާ ކޮރަޕްޝަނާ ފަސާދައިގެ އަމަލުތައް ވަގުތުން ހުއްޓާލާ ގާނޫނީ އިމުގެ ތެރެއަށް އައުމަށް ތަކުރާރުކޮށް އެބޭފުޅުން ގެންދެވީ ގޮވާލަމުން. އަޅުމެން މިވަގުތުކޮޅުގެ ތެރޭގަ އަދާލަތު ޕާޓީގެ ރައީސް ޝޭޚް ޢިމްރާން ޢަބްދުﷲ 1000 ދުވަސް ޖަލުގަ ހޭދަ ކުރައްވާފާތީ އާއިލާއިން މިކަމާ ދޭތެރޭގަ ދެކޭގޮތް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. މިވަގުތުކޮޅު އަޅުގަނޑާއެކު ސްޓޫޑިއޯގަ ޝޭޚް ޢިމްރާން ޢަބްދުﷲގެ އެއްބަނޑު އެއްބަފާ ކޮއްކޮ ޢަބްދުއްރައްޒާޤް އެބަ އިންނެވި. ރައްޒާޤް، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުމެންގެ މި ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދެއްވީތީ. އިނގޭތަ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް ވެސް ފުރުސަތު ދެއްވީތީ. މި އެންމެ ފުރަތަމަވެސް ހަމަ އަޅުގަނޑަށް އަހާލާ ހިތްވޭ، ޝޭޚް ޢިމްރާން ޢަބްދުﷲއާ ވަކިން މި ހޭދަކުރެވުނު 1000 ދުވަސް އާއިލާއިން ކޮން ގޮތަކަށްތޯ ސިފަކުރަނީ؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އާދެ، މި އަސްލުގަ މި ދޮންބެ ޖަލަށް ލެވުނުތާ މިހާރު 1000 ދުވަސް ވެފަ މިވަނީ. އާއިލާއިން މި ވަރަށް ބޮޑަށް ހިތްދަތިކަމެއް އަސްލު އިހުސާސް ކުރެވޭ. އާއިލާގެ މަންމަޔާ ބައްޕަޔާ ދެން އާއިލާގެ ދޮންބެގެ ހަމަ އެއްބަނޑު އެއްބަފާ އަނެއް 10 ކުދިން، އާއިލާގެ އެއްބަނޑު އެއްބަފާ 11 ކުދިން، ދޮންބެއާ އެއްކޮށް 11 ކުދިން ތިބޭނެ. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް ހިތްދަތިކަމެއް އިހުސާސް ކުރެވޭ. އަސްލުގަ ހިތްދަތިކަން އެންމެ ބޮޑަށް އިހުސާސް ކުރެވޭ އެއް ސަބަބަކީ، ދޮންބެއަކީ ހުރިހާ ކުދިންގެ ވެސް ކިތަންމެ ކުޑަކަމެއް ވިޔަސް، ކިތަންމެ ބޮޑު ކަމެއް ވިޔަސް، ހުރިހާ ގޮތަކުން ވެސް އެންމެ ބޮޑު ދައުރެއް އަދާކުރާ ފަރާތަކީ ދޮންބެ ކަމުގަ ވާތީ، ހުރިހާ ކުދިންނަށް ވެސް ލިބިފަވަނީ ވަރަށް ވެސް ބޮޑު ފުން އަސަރެއް، ވަރަށް ބޮޑު ހިތާމައެއް އަސްލުގަ. ދެން އެގޮތުން މަންމަ ހަމަ އެންމެ ފުރަތަމަ އެ ހަބަރު ލިބުނީއްސުރެ މިއަދާ ހަމަޔަށް ވެސް އަސްލު ވަރަށް ހިތާމައިގަ ހަމަ އަބަދުވެސް ރޮއެ ރޮއެ އިންނަ ހާލުވޭ ބުންޏަސް ރަނގަޅުވާނެ. އެހާވެސް ހިތްދަތިކޮށް މަންމަގެ ކަންތައްތައް އަސްލުގަ ހުރީ. ދެން ބައްޕައަކީ އަސްލުގަ ހިތްވަރުގަދަ، ކަންތައްތަކުގަ ވަރަށް ހިތްވަރުގަދަ މީހެއް ބައްޕައަކީ. އެކަމަކުވެސް ބައްޕައަކީ ވެސް މިކަންތައް ދޮންބެ ޖަލަށް ލުމާ ހިސާބުން ވަރަށް ހިތްދަތި އަސަރުތަކެއް ތަހައްމަލް މިއަދާ ހަމަޔަށްވެސް ކުރަމުން ބައްޕަ ވެސް ގެންދަނީ. ޝައްކެއްވެސް ނެތް، ހަމަގައިމުވެސް އާއިލާގެ އެންމެ އިސް އެހެންނޫންތޯ އެކަކު މި ޝޭޚް ޢިމްރާން ޢަބްދުﷲއަކީ. ހަމަ އެމަނިކުފާނު ނެތުމުގެ ހިތާމައަކީ ތި މުޅި އާއިލާވެސް ލިބިގެންދާނެ ހިތާމައެއްކަން ފާހަގަކޮށްލާ، އަޅުމެން ހަމަ މުޅި ޓީމްގެ ފަރާތުން ތި ހިތާމާގަ ބައިވެރިވާކަން މި ފުރުސަތުގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އިނގޭތޯ؟ އަދި މަންމަޔާ ބައްޕަ އަދި އާއިލާގެ 10 ބޭފުޅުންނާ ޝޭޚް ޢިމްރާން ޢަބްދުﷲގެ އަނބިކަނބަލުންނާ ފަސް ކުދިން އެ އުފުލާ މި ހިތްދަތިކަމުގަ އަޅުމެން ބައިވެރިވެ އެކަންކަމުން އަވަސް މި ނަޖާޔަކަށް އެދޭ ވާހަކަ ހަމަ މި ފުރުސަތުގަ ދަންނަވާލަން ބޭނުންވޭ. މި ކޮންމެސް ވަރަކަށް މި ވިދާޅު ދެއްވާނަންތޯ މި ފުރަތަމަ ޝޭޚް ޢިމްރާން ޢަބްދުﷲއަށް މި ހުކުމް އިއްވުނު ވަގުތު އިނގޭތޯ؟ އެ އާއިލާއަށް ލިބިގެން ދިޔަ ކިހާ ބޮޑު، ކިހާ ހިތްދަތިކަމެއް އިހުސާސް ކުރެވުނު ވަގުތެއްތޯ؟ އާދެ، ކޮންމެ ކުއްޖަކަށްވެސް ހަމަ އެ ކުއްޖަކު ޖަލަށްލުން ފަދަ ހިތްދަތި އަސަރުތަކެއް އަސްލު ކުރެވުނީ. އެއީ، މިބުނާހެން ދޮންބެ ނެތުމުން ކޮންމެ ކުއްޖަކަށްވެސް ވަރަށް ވެސް ގިނަ ދެރަ ގޮތްތަކެއް މެދުވެރިވީ ކަމުގެ އިހުސާސް ކޮންމެ ކުއްޖަކަށް ވެސް ކުރެވެން ދިޔައީ. އެއީ ހަމަ ދޮންބެއަށް ޖެހިގެން ހުންނާނެ ދައްތައެއް. އެ ދައްތަ ވެސް ހަމަ ރޮއެ ރޮއެ ކިރިޔާ ހަލާކު ނުވި. އެހާވެސް ހަމަ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ފުން އަސަރުތަކެއް ކޮށްގެން ދިޔައީ އަސްލުގަ. ދެން އަޅުގަނޑު ކޮންމެވެސް އެ ކަންދިމާކުރި ގޮތުން ކޯޓަށް ވެސް ދިޔައިން. އަޅުގަނޑު ވެސް ހަމަ ދެރަވެގެން ރޮވިފަ ހުރީ. ހުރިހާ ކުދިން ވެސް މިބުނާހެން ވަރަށް ހިތްދަތިކޮށް ހަމަ ކަންތައްތައް ހުރީ. ޝޭހަށް އެ އިއްވި ހުކުމަކީ ހަމަ މުޅި އާއިލާއަށް އިއްވި ހުކުމެއް ކަމަށް ތިބޭފުޅުން ގަބޫލު ކުރަނީ ދެއްތޯ؟ ފަރުދީ ގޮތުން ތި ހުރިހާ ބޭފުޅުން ތި ތިއްބެވީ ވޭތުވެދިޔަ 8 ހަސް ދުވަހު ހަމަ ޝޭހާއެކު ޖަލުގަ ތިބުން ފަދަ އިހުސާސްތަކެއް ދެއްތޯ؟ މި ކިހިނެއްތޯ އަޅުގަނޑުމެން އެންމެ ފަހުން ބައެއް ޚަބަރުތަކަށް ބަލާއިރުގަ، ތިން ފަހަރެއްގެ މަތިން ޝޭހު އިމްރާން ގެޔަށް ބަދަލު ކުރެވުނު. މަސްދުވަހެއްހާ މުއްދަތަށް އެމަނިކުފާނު މި ބަންދުގަ ގޭގަ ހުރި. އެހެންމަ ވޭތުވެދިޔަ 8 ހަސް ދުވަހުގެ ތެރެއިން 90 ވަރަކަށް ދުވަހު އެމަނިކުފާނު ގޭގަ ހުންނެވި. 8 ހަސް ދުވަހަށް ބަލާއިރު ވަރަށް ކުރުކުރު މުއްދަތެއް، ވަރަށް ކުޑަކުޑަ ދުވަސްކޮޅެއްކަން ފާހަގަކޮށްލެވޭ. ޝޭހު އިމްރާން ދެވަނައަށް ގެޔަށް ބަދަލު ކުރެވުނު ފަހަރު އެމަނިކުފާނު އިންޓަވިއުއެއް ދެއްވި ކަމަށް ވިދާޅުވެ، އެކަން އެއީ ހުއްޖަތެއް ކަމަށް ދައްކާ، އެމަނިކުފާނު ވަރަށް އަނިޔާވެރިކޮށް ނުވަތަ ހިތްދަތިކޮށް ޖަލުގަ ދުވަސްތައް ހޭދަކުރައްވަން ޖެހިވަޑައިގެންނެވި. އިންސާނިއްޔަތާ ޚިލާފު ކަމެއްގެ ގޮތުގަ އެކަން އާއިލާއިން ވެސް ފާހަގަކުރި. ވަރަށް ހިތްދަތި ކަމުގަ ފަންކާއެއް، ކަރަންޓުގެ އައްޔެއް އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް ވަރަށް ދަތި ހާލުގަ އެމަނިކުފާނު ދުވަސްތަކެއް ހޭދަކުރެއްވި. ތިބޭފުޅުން ކުރަމުންދިޔަ ހިތާމައަށް ލިބިގެންދިޔަ ކިހާބޮޑު އިތުރު ހިތާމައެއްތޯ އެކަމަކީ؟ އާދެ، އެއީ ވަރަށް ވެސް ބޮޑު ހިތާމައެއް އެއީ. ކޮންމެހެނެއް ވެސް އިންސާނަކަށް ވެއްޖިއްޔާ ލިބެން ޖެހޭ ހިދުމަތްތަކެއް އެއީ. ކަރަންޓާ، ކޮންމެހެނެއް ވެސް ކަރަންޓުގެ ހިދުމަތަކީ އިންސާނަކަށް ވެއްޖިއްޔާ އުޅެން ދަތި ކޮންމެހެނެސް އެއްޗެއް އެއީ. އެހެންވީމަ ދެން އަދި އަމުދުން އެއްވެސް އަލިކަމެއް ނެތި މި އެހާމެ މަދިރިޔާ އަދިވެސް ކަނޑަޔާ މިކަހަލަ ގެއްލުން ލިބޭ ފަދަ ގޮތަކަށް ހުރި ތަނެއްގަ އޮތް ހަބަރު ލިބުމުން އަސްލުގަ ވަރަށްވެސް ހަމަ ހުރިހާ ކުދިންނަށް ވެސް ރޮވޭ ފަދަ ހާލަތެއްގަ އޭރުގަ ހަމަ ހުރީ. މި ޝޭހްގެ ބައެއް ވާހަކަތައް އަޅުގަނޑު ހަމަ އަހާލަން ބޭނުންވޭ. މި ކިހިނެއްތޯ އެކުގަ އާއިލާއެއްކޮށް އުޅުއްވާއިރުގަ މި ޝޭހު ދެން އަޅުގަނޑުމެންނަށް ފެންނަނީ ވަރަށް އެކުވެރި ވަރަށް ރަޙްމަތްތެރި ބޭފުޅެއްގެ ގޮތުގަ. އަޅުގަނޑާ ވެސް ގުޅުން އޮންނަތާ ގާތްގަނޑަކަށް 9 ވަރަކަށް އަހަރު ދުވަސް ފާއިތުވެގެން ގޮއްސި. އަޅުމެން ކިޔެވުމަށާ މި ދާއިރާތަކުގަ ކުރިއަށް ދިޔުމަށް ވަރަށް އެހީތެރިވޭ. އަނެއްކާ ވަރަށް ބޮޑަށް މި އަބަދުވެސް ސަމާސަ ކުރައްވާ ބޭފުޅެއް ގޮތުގަ މި ފާހަގަކުރޭ. ކިހިނެއްތޯ އާއިލާ ތެރޭގަ އުޅުއްވާއިރު ޝޭހު އިމްރާނަކީ ކޮންކަހަލަ ބޭފުޅެއްތޯ؟ ވަރަށްވެސް އަސްލު ނަމޫނާ ބޭފުޅެއް ބޭބެއަކީ. އަސްލުގަ ހަމަ އަބަދުވެސް އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ، ދުވަހަކުވެސް ކޮންމެ ކަމެއް ދިމާވިޔަސް އެއްވެސް ރުޅިވެރިކަމެއް ނެތި، ރުޅިއައިސްގެން ބާރަށް އަޅުގަނޑަކީ ވަރަށް ދެން މި ބޭބެއާއެކު ފުދޭވަރަކަށް ގިނައިން އުޅެވިފަ އޮންނާނެ އަޅުގަނޑަށް. މި ދުވަހަކުވެސް ރުޅިއައިސްގެންނެއް އަޅުގަނޑާ ދިމާ އެއްޗެއް ނުބުނެ. ދެން އަނެއްކޮޅުން ކަންކަމުގައި މަޝްވަރާ ހަމަ ވަރަށް ދޮންބެގެ ސިއްރު ކަންތައްތަކުގެ ވާހަކަވެސް ވަރަށް ހިއްސާ ކުރަން. ދެން އެގޮތުން ހަމަ ވަރަށްވެސް ހުރިހާ ކަމެއްގެ ވެސް އަނެއްކޮޅުން މި ޕާޓީގެ ރައީސް ކަމަށް ވާން ވެގެން ވެސް އަޅުގަނޑު ކައިރީގަވެސް އެހި. ހަމަ ބައްޕަ ކައިރީވެސް އެގޮތަށް އާއިލާގެ ހަމަ ހުރިހާ ކުދިންނާ ވެސް ކޮންމެ ކަމެއްގަ ވެސް ހަމަ މި ކަންތައްތަކާ މަޝްވަރާކޮށް ވަރަށްވެސް ދެން މި އާއިލާގެ ދެން ހަމަ ހުރި ވަރަށް އަސްލުގަ ހުރިހާ ގޮތަކުން ވެސް ވަރަށް ނަމޫނާ ބޭބެ އަސްލު. އެ ހަމަ ފާހަގަކޮށްލަން. ކޮންމެ ކަމެއްގެސް އާއިލާގެ މަޝްވަރާ ހޯދާ ދެއްތޯ؟ ވަރަށް ބޮޑަށް އާއިލީ ވަންތަ ބޭފުޅެއްގެ ގޮތުގަ ޝޭހު އިމްރާން ފާހަގަކުރެވިގެންދާނެ ދެއްތޯ؟ ކިހިނެއްތޯ މި އެއްވެސް ވަރަކަށް ރަށަށް މި ދުރުވެ އާއިލާއެކު ޝޭހު ކިހާވަރަކަށް ވަގުތު ހޭދަކުރައްވާ؟ ޗުއްޓީއެއް ލިބިއްޖިއްޔާމު، އަނެއްގޮތަށް ހަމަ މި ބޮޑު ބަންދުތަކުގަވެސް ދެން އެހެން ވެސް ޗުއްޓީއެއް ލިބިއްޖިއްޔާމު ހަމަ ރަށަށް ގޮސް، ވަރަށްވެސް އާއިލާއާ އެއްކޮށް އަނެއްހެން މި ދޮންބެ ދެން ކޮންމެހެނެއްވިޔަސް އާއިލާގެ ހުރި އިލްމީ ގޮތުން ވެސް ދެން އެންމެ ބޮޑު ވެސް އަނެއްކޮޅުން މި ދެން ކޮންމެހެނެސް މިވަގުތު ކޮންމެހެނެއްވިޔަސް އަދާލަތު ޕާޓީގެ ރައީސް މަގާމުގެ ގޮތުން ވެސް މި ކޮންމެހެނެއްވެސް ފުދޭވަރަކަށް މި އިސް މީހެއް. އެކަމަކު ދޮންބެއަކީ އެކަހަލަ ވާހަކަ އިސްކަމެއް، އަނެކެތި މޮޅުކަމެއް ހުރިކަމެއް ފާހަގަކޮށް އެގޮތަށް އާއިލާ ވަކި ދުރުވެ، އެހެން އެއްގޮތަކަށް ނޫޅެ. ހަމަ ވަރަށް ވެސް އާއިލާގެ ހުރިހާ ކުދިންނާ ވެސް އެއްކޮށް ޗުއްޓީއެއް ވެއްޖިއްޔާ ހަމަ މޫދަށް ގޮސް، ދަތުރު ގޮސް، އެއްކޮށް ހަމަ ވަރަށް އަބަދުވެސް ދެން ހަމަ މި އަމިއްލަ ކަންތައްތަކަށް ވުރެ ބޮޑަށް އެހެން ކުދިންނާ އެއްކޮށް ހަމަ ކަންތައްތައް ވަރަށްވެސް ގާތްކޮށް އަސްލުގަ ދޮންބެގެ ކަންތައްތައް ހުންނަ. ގައުމުގަ ޝޭހަށް ލިބިފަވާ މަގާމް، ދަރަޖައަކީ އާއިލާ ތެރޭގަ އޮންނަ ކަމެއް ނޫނޭ ދެއްތޯ؟ ވަރަށް ހަމަ އާއިލީ ވަންތަ ބޭފުޅެއްގެ ގޮތުގައި ޝޭހު ހުރިހާ ކުދިންނާވެސް ވާހަކަ ދައްކާ ހަދަނީ. އެހެން ނޫންތޯ؟ ކިހިނެއްތޯ މަންމައާ ބައްޕައާ ކިހާވަރެއްގެ ހަރުދަނާ ގާތް ގުޅުމެއް ބާއްވަމުން ގެންދެވި ބޭފުޅެއްތޯ ޝޭހު؟ މަންމަޔާ ބައްޕަޔާ ދެން ވަރަށް ކޮންމެހެނެއްވިޔަސް މި މަންމަޔާ ބައްޕަޔާ ދެމީހުން ވެސް ދެން މި އެންމެ ކޮންމެހެނެއްވެސް އާއިލާގެ މި ބުނިހެން މި އެހެން ކުދިންނަށް މި ނުކޮށްދެވޭ ނޫނީ އެހެން ކުދިންނަށް އެއްވެސް ކުއްޖަކަށް އަނެއްހެން ބަލާއިރުގަ މަންމަޔާ ބައްޕަޔާ ދެމީހުން ވެސް ބަލަނީ ދޮންބެ ބުންޏަސް ދޮގަކަށް ނުވާނެ. މި އެންމެ ކުޑައިރުން ސުރެ ފެށިގެން ކިޔަވަން ދެން ކުޑައިރު ދެން ކޮންމެހެނެސް ނުކުރާނެ. އެކަމަށް ބުނާހެން ކިޔަވަން މާލެ އައިން ސުރެ ފެށިގެން އޭރުގަ ދެން މި އަޅުގަނޑު ވަރަށް ކުޑަވާނެ. މި ދޮންބެ މިކޮޅަށް އައިސް މި އަމިއްލަ މަސައްކަތް ތަންތަނަށް ގޮސް މަސައްކަތް ކޮށްގެން އޭރުގަވެސް ލާރި ހޯދައިގެން މި ހަމަ ބައްޕަޔަށް ވެސް ވަރަށް އެހީތެރިކަން ފޯރުކޮށްދޭ އޭރުގަވެސް. އެގޮތުން މަންމަޔާ ބައްޕަޔާ ދެމީހުންނަށް ވެސް ވަރަށް މުހިއްމު މީހެއް ގޮތުގަ ދޮންބެ ކޮންމެހެނެއް ވެސް ފާހަގަކުރޭ. މި އާއިލާ، ޝޭހުގެ އަމިއްލަ އާއިލާވެސް އެބައޮތް. މިވަގުތާ ހަތަރު ދަރިކަނބަލުން އަދި އެއް ދަރިކަލުން ޝޭހަށް ލިބިވަޑައިގެންފަ ވަނީ. ދެއްތޯ؟ ޖަލުގަ ހުންނަވަނިކޮށް އަލަތު ފިރިހެން ބޭފުޅަކު ލިބިވަޑައިގަތީ. އަދި މީގެ އިތުރަށް ޝޭހުގެ އަނބިކަނބަލުން ރީމް. އަޅުމެންނަށް މިއަދު ފެންނަ މަންޒަރުތަކަށް ބަލާއިރުގަ އަޅުމެން އެންމެންވެސް ގަބޫލުކުރާ ވަރަށް ހިތްވަރުގަދަ އާއިލާ. މި ކިހިނެއްތޯ ތިބޭފުޅުން އާއިލާގެ ފަރާތުން ޝޭހުގެ އަނބިކަނބަލުންނާ އާއިލާއަށް ކުރާ ހިތްވަރު ކޮން ގޮތަކަށްތޯ ފާހަގަކުރައްވާނީ؟ ދެން ދޮންބެގެ ދެން ކޮންމެހެނެއްވެސް މި ކަހަލަ ކަމެއް ދިމާވީމަ ދެން ހިތްވަރު ކުރަން ޖެހޭނެ. އެގޮތުން ދެން ދޮންބެ އަންހެނުންނަކީ އަސްލު ފުދޭވަރަކަށް ހިތްވަރު ގަދަ މީހެއްކަން ފާހަގަކުރެވޭ. ދެން ކޮންމެހެނެސް ކުޑަކުޑަ ކުދިންނަކަށް އެ ހިތްވަރެއް ނުހުންނާނެ. ވަރަށްވެސް އަސްލުގަ ހިތްދަތިކޮށް އެކުދިން ވެސް އުޅެމުން ދަނީ. ދެން އަދި އަމުދުން ކޮންމެހެނެއް ވެސް މިހާރު ދެން ކުޑަކުޑަ ކުއްޖަކަށް ތިބުނެހެން ވަރަށް އަސްލުގަ އުނދަގޫ ދަތި ހާލަތެއްގަ މި ދުވަސްކޮޅު އަސްލުގަ މި ހުރިހާ ދުވަސްތަކެއް މިދިޔައީ ވަރަށް ވެސް ހަމަ ހިތްދަތިކޮށް ދޮންބެގެ އާއިލާ، އަނބިކަނބަލުންނާ ކުދިން ވެސް ވަރަށް ހިތްދަތިކޮށް މިހާރު ވެސް އުޅެމުން ދަނީ. ޖުމްލަކޮށް ވަރަށް ކުޑަކުޑަ ކުދިންތަކެއް މި ތިބީ ދެއްތޯ؟ ގާތް ގާތުގަ ލިބިވަޑައިގެން ތިއްބެވި ހަތަރު އަންހެން ބޭފުޅުންނާ އަދި ފިރިހެން ބޭފުޅަކު ދެއްތޯ؟ ވަރަށް މި ތުއްޕުޅު ބޭފުޅެއް ވެސް އޭގެ ތެރޭގަ ފިރިހެން ބޭފުޅަކު އަދި އަންހެން ކުދިންނަކީ ވެސް އުމުރުން އެހާ މި ބޮޑެތި ކުދިންނެއް ނޫން ދެއްތޯ؟ އެހެންވީމަ ދެންމެ ތި ފާހަގަކުރި ގޮތަށް ވަރަށް ހިތްދަތި ކަމަކަށް ވެގެން ދާނެ ކުދިންނަށް. އަޅުގަނޑަށް މައުލޫމާތު ދީފަވާ ގޮތުގަ ކުދިންނާ އާދަޔާ ޚިލާފް ގާތް ގުޅުމެއް ބާއްވާ ބޭފުޅެއް ޝޭހުއަކީ. ކިހާ ވަރަކަށް ކުދިން ދެކެ ލޯބިވާ ބޭފުޅެއްތޯ؟ ވަރަށް އަޅުގަނޑުމެންނަށް މި ފެންނަ މަންޒަރުތަކަށް ބަލާ އަބަދުވެސް ކުދިންނާއެކު ހާއްސަކޮށް އަދާލަތު ޕާޓީގެ ރައީސްކަމަށް ވަޑައިގެންނެވިއިރުގަސް އަދި އޭގެ ކުރިން ކިޔަވާ ވިދާޅުވާން އުޅުއްވި ދުވަސްވަރުވެސް ފުރަތަމަ ކުދިން ލިބިވަޑައިގެން އިރުވެސް ކުދިންނާ ހެދި ވަރަށް ބޮޑަށް އުޅުއްވާ ބޭފުޅެއް ކަމަށް އާއިލާގެ ފަރާތުން އޭރު ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް އަޑުއިވިގެންދޭ. ކިހާ ވަރަކަށް ކުދިންނާ މި ސަމާލުކަން ދެއްވާ ބޭފުޅެއްތޯ ޝޭހު؟ ދެން ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކުރިން ދޮންބެއަކީ ހަމަ މި ދޮންބެ އަސްލުގަ ދޮންބެގެ އަމިއްލައަށްވުރެ އެހެން މީހުންނަށް ނޫނީ އެހެން ކަންތައްތަކަށް އަސްލުގަ އެހެން މީހުން ކަންތައްތަކަށް އިސްކަން ދޭ ދޮންބެ އަސްލު. އެހެންވީމަ އަދި އަމުދުން އެގޮތުން ދޮންބެ ކުދިން ދެކެ ދޮންބެ ވަރަށް ބޮޑަށް ލޯބިވާ، މި ކުދިންގެ ކަންތައްތައް ހަމަ މި ކީކޭ ބުނާނެ ދެން އަނެއް ވަރަށް ދެން ބުނެދެން އަސްލުގަ ނޭނގެ ދެން އެ ކަންތައް ކޮންމެހެނެސް ދޮންބެގެ މި އެންމެ މުހިއްމު ކަންތައްތަކީ ކުދިންގެ ކަންތައްތައް އެއީ. އެހާވެސް ބޮޑަށް ކުދިންގެ ކަންތައްތަކަށް އިސްކަން ދޭ އެކަންކަން ބަޔާންކޮށްދޭނީ ކިހިނެއްކަމެއް ބުނެދޭކަށް އަސްލުގަ ނޭނގެ ދެން އެ ގޮތަށް ސިޔާސީ މައިދާނުގަ ވަރަށް ސާބިތު ބޭފުޅެއްގެ ގޮތުގަ ޝޭހު އިމްރާން އަބްދުﷲ މި ފާހަގަކުރެވިގެން ދަނީ. އެމަނިކުފާނުގެ ހިތްވަރާ އެ ސާބިތުކަން އާއިލާއިން ކިހާވަރަކަށް ބަލައިގަންނަންތޯ؟ ކިހާވަރަކަށް ހިތްވަރު ދެންތޯ ޝޭހު ސާބިތުކަމާއެކު ކުރިއަށް ދިޔުމަށް؟ ދެން ކޮންމެހެނެއްވެސް މި ހާލަތަށް އައިމަ ދެން އަޅުގަނޑުމެންނަށްވެސް އާއިލާގެ މަންމަޔަށްވެސް އަދި ބައްޕަޔަށްވެސް މަޖުބޫރުވާނެ ދެން ކޮންމެހެނެއްވެސް ކެތްތެރިކަމާއެކު ކަންތައްތައް ކުރިމަތިލައިގެން ތިބުން. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން ވެސް ހަމަ ދޮންބެއަށް ހިތްވަރު ދެނީ ކޮންމެހެނެއް ވެސް މި ގައުމަށް މި ކޮށްދޭ ހިދުމަތެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. މި ކަންތައްތަކުގަ ސާބިތުވެ ހުރުމަށް. ދެން ދޮންބެ ވެސް އަޅުގަނޑުމެންނަށް އަދި މަންމަޔަށް ވެސް ބައްޕަޔަށް ވެސް ހުރިހާ ކުދިންނަށް ވެސް އަބަދުވެސް ހަމަ ހިތްވަރު ދެއްވަމުން ގެންދަވަނީ ހަމަ މި ދޮންބެ ހަމަ ސާބިތުކަމާއެކު ހުންނާނެ ކަމަށް. އެހެންމަ އެއްވެސް ކުއްޖަކު މި މާޔޫސްވެ، މި ކަންތައްތަކާ ކުރިމަތި ނުލުމަށް ދޮންބެއަކަށް ބުނެފައެއް ނެތް. ހަމަ ހުރިހާ ކުދިން ވެސް ހަމަ ވަރަށް ސާބިތުކަމާއެކު ދެން ބައެއް އެބަހުރި އަޅުގަނޑުމެންނަށް ވެސް ބައެއް މީސް މީހުން ވެސް މި ދޫކޮށްލަދޭތޯ ބައެއް ކަންތައްތައް ކުރަން ބުނެ އަޅުގަނޑުމެން ބުނެފަ އޮންނާނެ. އަޅުގަނޑުމެން ހަމަ މި ކޮންމެހެން ވެސް ދޮންބެގެ ހުރި ސާބިތުކަން، ދޮންބެ ސާބިތުކަމާއެކު ހުރިހާ ހިނދަކު، ދޮންބެ އިސްކޮށް މި ކަންތައްތަކުން ނުކުމެ ބުނެ ދޮންބެ އަޅުގަނޑުމެން ކައިރި ނުބުނާ ހިނދަކު އަޅުގަނޑުމެން އެގޮތަށް ކުރިއަށް ދާކަށް ބޭނުން ނޫނޭ. ޝޭހު ކުރައްވާ މަސައްކަތަށް އާއިލާގެ ފުރިހަމަ ތާއީދު އެބައޮތޭ ދެއްތޯ؟ ޝޭހުއާއެކު އަބަދުވެސް ތިބޭފުޅުން ތިބޭނެ ކަމުގެ ޔަގީންކަން. އަޅުގަނޑުމެން ހަމަ އެންމެ ކުރިންސުރެ ވެސް ހަމަ އަދި އިރާދަކުރެއްވިޔާ އަބަދުވެސް ހަމަ ދޮންބެ ސިޔާސީ ގޮތުން އަނެއް ނަގާ ކޮންމެ ޑިސިޝަންއަކަށް ހަމަ ތާއީދު ކުރާނަން އިރާދަކުރެއްވިޔާ. ވަރަށް ވިސްނާފަ ދޮންބެ ކަމެއް ކުރިއްޔާ މަޝްވަރާ ކޮށްފަ ހަމަ ވަރަށް ވެސް ރޭވުންތެރިކަމާއެކު ދޮންބެ ކަންތައްތައް ކުރާނެ އެހެންވީމަ. އަދި އަދާލަތު ޕާޓީގެ ރައީސް ޝޭހް އިމްރާން އަބްދުﷲ ޖަލަށް ލެވުނުތާ މިއަދަށް 1000 ދުވަސް ފާއިތުވެގެން މިދިޔައީ. އެމަނިކުފާނުގެ ހިތްވަރާ ސާބިތުކަމަށްޓަކާ ގުޅިފައިވާ ސިޔާސީ ޕާޓީތަކުން ސެލިއުޓް ކުރާކަން އެ ޕާޓީތަކުން ވަނީ ހާމަކޮށްފަ. އެގޮތުން ގުޅިފައިވާ ސިޔާސީ ޕާޓީތައް ކަމަށްވާ އެމްޑީޕީއާ، ޖުމްހޫރީ ޕާޓީ އަދި އަދާލަތު ޕާޓީއާ ރައީސް މައުމޫނަށް ތާއީދު ކުރާ ފަރާތްތަކުން ވަނީ ޝޭހް އިމްރާން އަބްދުﷲގެ ހިތްވަރަށް ސާބަސް ދިނުމުގެ ގޮތުން ތަފާތު ހަރަކާތްތައް ކުރިއަށް ގެންގޮސްފަ. ހުސްވި ހަފްތާގެ ތެރޭގަ އެމްޑީޕީ ހަރުގެ ކުރިމަތީގަވެސް ބައެއް ހަރަކާތްތައް ކުރިއަށް ގެންދިޔަ. ގުޅިފައިވާ ސިޔާސީ ޕާޓީތަކުގެ ލީޑަރުންގެ ފަރާތުން ހަތަރު ލީޑަރުން ތަމްސީލް ކުރައްވާ މަންދޫބުން ޝޭހް އިމްރާން އަބްދުﷲއާ މެދު ދެކެވަޑައިގަންނަވާ ގޮތް ވަނީ ހާމަކޮށްދެއްވާފަ. އެގޮތުން ޖުމްހޫރީ ޕާޓީގެ ފަރާތުން އެ ޕާޓީގެ ނާއިބް ލީޑަރ އަބްދުﷲ ރިޔާޒް ވާހަކަފުޅު ދެއްކެވި. ރިޔާޒް ވަނީ ޝޭހް އިމްރާން އަބްދުﷲއަށް އިއްވާފަ ހުކުމަކީ ނާއިންސާފު ހުކުމެއްކަން ފާހަގަކުރައްވާފަ. އަދި ޖުމްހޫރީ ޕާޓީގެ ފަރާތުން އެދޭ އެދުމަކީ ވީހާވެސް އަވަހަށް ޝޭހް އިމްރާން އަބްދުﷲ މިނިވަން ކުރުން ކަމަށް އަބްދުﷲ ރިޔާޒްގެ ވާހަކަފުޅުގަ ފާހަގަކުރައްވާފަ. މީގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން، ރައީސް މައުމޫންގެ ފަރާތްޕުޅުން އެމަނިކުފާނުގެ ދަރިކަނބަލުން ޔުމްނާ މައުމޫން ވާހަކަފުޅު ދައްކަވާފަ. ޔުމްނާގެ ވާހަކަފުޅުގަވެސް ޝޭހް އިމްރާން އަބްދުﷲގެ ހިތްވަރުން ހިތްވަރު ލިބި ގުޅިފައިވާ ސިޔާސީ ޕާޓީތަކުން ފަށާފަ އިސްލާހީ މަސައްކަތުގަ ކުރިއަށް ވަޑައިގަންނަވާނެކަން ވަނީ ފާހަގަކުރައްވާފަ. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވި ޕާޓީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރ އިބްރާހިމް މުހައްމަދު ސޯލިހް އެމަނިކުފާނުގެ ވާހަކަފުޅުގަވެސް މައިގަނޑު ގޮތެއްގަ ފާހަގަކުރައްވާފަނީ ޝޭހް އިމްރާނަކީ މިހާތަނަށް އެބޭފުޅުން ސިޔާސީ މައިދާނުގަ މި ހަރަކާތްތެރިވެވަޑައިގެންނެވި ދުވަސްތަކުގެ ތެރޭގަ އެކުގަ މަސައްކަތް ކުރެއްވި ބޭފުޅުންގެ ތެރޭ އެންމެ އިތުބާރު ކުރައްވާ އެންމެ ތެދުވެރި ސިޔާސީ އެއް ލީޑަރު ކަމަށް އިނގޭތޯ. އެމްޑީޕީން އެންމެ އިތުބާރު ކުރާ ހާއްސަކޮށް އިބޫ ވިދާޅުވި އެމަނިކުފާނުގެ ސިޔާސީ ހަޔާތްޕުޅުގަ އެމަނިކުފާނު އެންމެ އިތުބާރު ކުރައްވާ އެންމެ ހަރުދަނާ ސިޔާސީ ލީޑަރަކަށް ފެނިވަޑައިގެން އެއްބޭފުޅަކީ ޝޭހް އިމްރާން އަބްދުﷲ. އަދި އެމަނިކުފާނު މިއަދު ޖަލުގަ ހުންނެވީ ރައްޔިތުންގެ ހައްގުގަ އަދި ގައުމާ ދީނުގެ ހައްގުގަ ކަން ވެސް އިބޫގެ ވާހަކަފުޅުގަ ވަނީ ފާހަގަކުރައްވާފަ. އިބޫގެ ވާހަކަފުޅުގަ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ފަރާތުން އެދޭ އެދުމަކީ ވެސް ޝޭހް އިމްރާން އަބްދުﷲ ވަގުތުން މިނިވަން ކުރުން ކަމުގަ ފާހަގަކުރައްވާފަ. އަދާލަތު ޕާޓީގެ ފަރާތުން ވާހަކަފުޅު ދައްކަވާފަނީ އަދާލަތު ޕާޓީގެ ނާއިބް ރައީސް އަލްއުސްތާޛް އަލީ ޒާހިރު. އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ މައިގަނޑު ގޮތެއްގަ ފާހަގަކުރައްވާފަނީ މި ސަރުކާރަށް އެކުގަ ޑީލްއެއް ހަދަން އެންމެ ފަސޭހަ ސިޔާސީ ލީޑަރަކަށް ވެވަޑައިގަންނަވާނީ އަދާލަތު ޕާޓީގެ ރައީސް އައްޝޭޚް އިމްރާން އަބްދުﷲ ކަމަށް. އެހެންނަމަވެސް އެމަނިކުފާނަށް އިއްވާފަ ބޭއިންސާފު ހުކުމުން ސަލާމަތްވުމަށްޓަކާވެސް ނުވަތަ އަމިއްލަފުޅު އެޖެންޑާއެއް ހާސިލް ކުރެވުމަށްޓަކާވެސް އަދި ކިތަންމެ ބޮޑު މާލީ މަންފާއެއް ހޯއްދެވުމަށްޓަކާވެސް އަނިޔާވެރި ސަރުކާރަކާ އެކުގަ ޑީލް ނަހައްދަވާނެ ކަމުގެ ޔަގީންކަން އަދާލަތު ޕާޓީއަށް ޝޭހް އިމްރާންގެ ފަރާތުން އެދުވަހު ރައްޔިތުންނަށް ދެއްވާފަ. އަދި މިރޭ ގުޅިފަވާ ސިޔާސީ ޕާޓީތަކުން ކުޑައިރުކޮޅެއްގެ ފަހުން ޚާއްޞަ ޖަލްސާއެއް ކުރިއަށް ގެންދިޔުމަށް މިވަނީ ހަމަޖެހިފަ. މި ޖަލްސާގަ ވީހާވެސް ގިނަ އަދަދެއްގެ ބަޔަކު ބައިވެރިވުމަށް ގުޅިފަވާ ސިޔާސީ ޕާޓީތަކުން ވަނީ އިލްތިމާސްކޮށްފަ. އެއްގޮތަށްވުރެން ގިނަ ގޮތްގޮތުން މިރޭގެ ޖަލްސާ ޚާއްޞަވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ބެލެވޭ. އެގޮތުން އަދާލަތު ޕާޓީގެ ރައީސް އައްޝޭޚް އިމްރާން އަބްދުﷲއަށް މިރޭގެ ޖަލްސާ ޚާއްޞަ ކުރާއިރުގަ ވަރަށް ގިނަ ދުވަސްތަކެއް ވާނެ. އަދި ވޭތުވެދިޔަ 6 މަސް ދުވަހުގަ ޝޭހް އިމްރާން އަބްދުﷲއެކޭ އެއްފަދައިން ޖަލުގަ ހޭދަކުރެއްވި ދިއްގަރު ދާއިރާގެ މެމްބަރ އަޙްމަދު ފާރިސް މައުމޫން މިއަދު ވަނީ މިނިވަން ކުރައްވާފަ. އެހެންކަމުން އިސްލާހީ މަސައްކަތުގެ ތެރެއިން މިރޭ މި ބޭއްވޭ ޖަލްސާގަ ފާރިސްގެ ދައުރެއް ނުވަތަ ފާރިސްގެ ވާހަކަތަކެއް އަޑުއިވިގެން ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް. ރައްޒާޤް އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. ވަރަށް މި މުހިއްމު މި ވަގުތަށް އާއިލާގެ ފަރާތްޕުޅުން ބޭނުންވާ ބައެއް ކަހަލަ ކަންތައްތައް ތި ފާހަގަކޮށްދެއްވި. އަދިވެސް އެއްފަހަރު ހަމަ އަޅުގަނޑު އަހާލާ ބޭނުންވޭ އިނގޭތޯ މި އާއިލާއިން ދުވަހަކުވެސް ގަބޫލު ކުރާނެތޯ ޝޭހް އިމްރާން އަބްދުﷲގެ މައްޗަށް އެ ކުރެވޭ ތުހުމަތުތައް، އެމަނިކުފާނު ކުށެއް ކުރައްވަފާނެ ކަމަށް، ބަޔަކަށް އަނިޔާވެރިވުމަށް ގޮވާލަފާނެ ކަމަށް، ނުވަތަ ބަޔަކަށް އަނިޔާ ދިނުމަށް ގާނޫނާ ޚިލާފު ކަމެއް ކުރުމަށް ދުވަހަކު ޝޭހް އިމްރާން ގޮވާލައްވަފާނެ ކަމަށް ތިބޭފުޅުން ގަބޫލު ކުރައްވަންތޯ؟ ޝުކުރިއްޔާ. ނޯ، އަޅުގަނޑުމެން އެ ގޮތަކަށް އެއްވެސް ވަރަކަށެއް ގަބޫލެއް ނުކުރަން. މި ބަޔަކަށް އަނިޔާއެއް ދިނުމަށް ނޫނީ އެއްވެސް މި ތަނުގަ އަމާން ނަގާލުމަށް ނޫނީ އެކަހަލަ އެއްވެސް ކަމެއް ކޮށްފާނެ ކަމަކަށް ގަބޫލެއް ނުކުރަން. އެއީ ދޮންބެއަކީ އަބަދުވެސް އަދުލު އިންސާފަށް ކަންތައްތައް ހުރިހާ ގޮތަކުން ވެސް އެންމެ ރަނގަޅަށް ކަންތައްތައް ގެންދިޔުމަށް އަބަދުވެސް ވާހަކަ ދައްކާ. އަދި އެގޮތަށް ދޮންބެގެ އަމިއްލަ އަމަލުން ވެސް ދައްކަމުން ގެންދާ އަސްލުގަ. އެހެންވީމަ، އާއިލާއިން އެއްވެސް ވަރަކަށް ގަބޫލެއް ނުކުރަން މި ގައުމުގެ އަމާން ނަގާލުމަށް ދޮންބެ މަސައްކަތް ކޮށްފާނެ ކަމަކަށް، ކުރާނެ ކަމަކަށް ވެސް އަދި. އާދެ، އެފަދަ އެއްވެސް ކަމަކަށް ދެއްތޯ ހިތްވަރުދީ. އެއްވެސް ކަމަކަށް ހިތްވަރު ދޭނެ ކަމަކަށް ވެސް. އަދި އަމުދުން އެއްވެސް މީހަކަށް އަނިޔާވެރިވާނެ ކަމަކަށް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން ދޮންބެ. އެއީ ދޮންބެގެ މި ޖަލުގަ ހުރި ދުވަސްތަކު ވެސް ބައެއް ފަހަރު އެހެން މި ދޭތެރެ ދޭތެރެން ގެޔަށް ގެނެވޭ ދުވަސްތަކު ވެސް ކޮންމެސް ވަރަކަށް ވާހަކަ ދެކެވޭ. އެ ވާހަކަ ދެއްކޭ ވަގުތަކު ވެސް އެއްވެސް މީހަކަށް ދޭތެރޭގަ އެއްވެސް ކަހަލަ ހިތްބުރަކަމެއް މިހާރު ވެސް ރައީސް ޔާމީނަކަށް ވެސް އަދި އަދީބަކަސް އެއްވެސް މީހަކާ ދޭތެރޭގަ ހިތުގަ އެއްވެސް ބުރަކަމެއް. އެހެންވީމަ، ގަބޫލެއް ނުކުރެވޭ ގައުމަށް އެއްވެސް ދެރަ ގޮތެއް ވާކަށް އަދި އެއްވެސް މީހަކަށް ދެރަ ގޮތެއް މެދުވެރި ވާކަށް. ހަމަ ހުރިހާ ގޮތަކުން ވެސް ހުރިހާ ކަމެއް ވެސް ރަނގަޅު ކުރުމަށް އަސްލުގަ ދޮންބެގެ މަޤްޞަދަކީ. އެހެންވީމަ އަޅުގަނޑު އެއްވެސް ވަރަކަށް ގަބޫލެއް ނުކުރަން އަނިޔާވެރި ކަމަކަށް ގޮވާލާނެ ކަމަކަށެއް. ތިބޭފުޅުންނާ މި ތިބޭފުޅުންގެ ދޮންބެ މިވަގުތު ހުރީ ވަރަށް ދުރުގަ، އެހެންނޫންތޯ؟ މިފަދަ ފުރުސަތެއްގަ މީޑިއާ މެދުވެރިކޮށް ކޮބާތޯ ތިބޭފުޅުން ބޭބެއަށް ނުވަތަ ދޮންބެއަށް ދެއްވަން ބޭނުންފުޅުވާ އެންމެ ފަހުގެ މެސެޖަކީ؟ އަޅުގަނޑުމެން ހަމަ ބުނަން ބޭނުންވާ ވާހަކައަކީ ހަމަ ދޮންބެ ތިހުރި ގޮތުގަ ސާބިތުކަމާއެކު ހުންނާށޭ. ދެން އަޅުގަނޑުމެން ކޮންމެހެނެއްވެސް އެދުމަކީ ﷲ އިރާދަކުރެއްވިއްޔާ ވާހާވެސް އަވަހަކަށް ދޮންބެ އަޅުގަނޑުމެން ކައިރިއަށް ސަލާމަތްވެގެން އާދެވުން. އެ އަބަދުވެސް އަޅުގަނޑުމެންގެ ދުޢާއަކީ އަދި އަޅުގަނޑުމެންގެ އުއްމީދަކީ ވެސް. ރައްޒާޤް، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އަޅުމެން ވަރަށް އުފާކޮށްފި މިފަދަ ދުވަހެއްގަ އިނގޭތޯ ހަމަ އަޅުމެންގެ ސްޓޫޑިއޯއަށް އައިސް ތި ހިއްސާކޮށްލެއްވި މުހިންމު މައުލޫމާތުކޮޅަކާ. އަޅުމެންގެ އިޚްލާޞްތެރި ދުޢާއަކަށް ވެގެންދާނެ ތިބޭފުޅުންގެ ހިތުގެ ނުތަނަވަސްކަން ފިލައިގެން ދިޔުން. އަދި ތިބޭފުޅުންނަށް ވީހާވެސް އަވަހަށް އުފާވެރި ކަންތައްތަކެއް މެދުވެރިވެގެން ދިޔުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އަޅުމެން މިގެނެސްދިން ހާއްސަ ޕްރޮގްރާމަކީ ނުވަތަ މިވަގުތުކޮޅު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކުރިއަށް ގެންދިޔައީ އަދާލަތު ޕާޓީގެ ރައީސް ޝޭޚް އިމްރާން ޢަބްދުﷲ ޖަލުގަ ހޭދަކުރައްވާތާ 1000 ދުވަސް ފާއިތުވެގެން ދިޔުމާ ގުޅިގެން އާއިލާއިން މިކަމާ މެދުގަ ދެކޭގޮތް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުން. ޝޭޚް އިމްރާން ޢަބްދުﷲގެ އެއްބަނޑު އެއްބަފާ ކޮއްކޮ ޢަބްދުއްރައްޒާޤް އަޅުމެންނާއެކީ ސްޓޫޑިއޯގަ ކުރިއަށް ދިޔައީ. އަދި ކުރީގަސް އަޅުމެން ފާހަގަކޮށްލި ގޮތަށް ގުޅިފައިވާ ސިޔާސީ ޕާޓީތަކުން ޝޭޚް އިމްރާން ޢަބްދުﷲ ޖަލުގަ ހޭދަކުރެއްވި 1000 ދުވަހާ ގުޅިގެން ހަރަކާތްތަކެއް މިދަނީ ކުރިއަށް ގެންދަމުން. އެހެންކަމުން މިރޭ ޚާއްޞަ ޖަލްސާއެއް ކުނޫޒްގަ ކުރިއަށް ގެންދިޔުމަށް މިވަނީ ހަމަޖެހިފަ. ކުނޫޒްގަ ބާއްވާ ޖަލްސާ ފެށުމާއެކު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެ ޖަލްސާގެ މަންޒަރުތަކާ އަޑުތައް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަން ބޭނުންވޭ. މިހާ ހިސާބުން އަޅުމެން މި ވަގުތުކޮޅު ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.